멀리 떠나간 내 사랑을 기약조차 어른데 한 번에 뿌린 고개여 노래 연습도 많이 하고 노력 많이 하고 열심히 해서 좋은 노래 많이 들려드리고 정동원길이 생긴 만큼 부모님도 모든 국민들을 위해서 노래하고 좋은 모습으로 정동원길로 맹맹함으로 해서 많은 사람들이 이용할 수 있도록 공주 상정원 화이팅! 그래서 시간을 내셔서 하동을 이미 다녀가셨던 분도 오늘 여기 계실 줄로 아는데 이 길은 미스터트롯 국민 돌포 아이콘으로 당당히 TV조선 미스터트롯 5위를 차지한 하동 출신 트로트 신동가수 정동원집 가는 길입니다 이에 하동군에서는 전국에서 정동원집을 찾아오는 팬클럽과 팬카페 방문객 편의를 위하여 정동원집 가는 주변길인 하동 진교면 백년 마을부터 금남면 하삼천 마을까지 7.4km를 명예 정동원길로 명명하고 세계 만방에 선포합니다 이 길은 지나는 모든 사람들마다 꽃길이 되고 행복의 문을 활짝 펼쳐지는 희망의 길이 되길 기원합니다 감사합니다 고맙습니다 하나, 둘, 셋! 박수 보내주시길 바랍니다 더 세게! 박수 보내주시면 더 힘이 날 것 같습니다 그리고 사인도 우리 동원이 사인하면 멋지죠? 멋진 걸로 유명합니다 하나, 둘, 셋! 정동원 retrieve 파이팅! 여러분 여러분 효도합시다 가끔은 I love you 사랑한다 말합시다 나 하나 보면서 살아온 당신 늦기 전에 효도합시다 피아노하고 영어 공부를 해야 되니까 이걸 시간 날 때마다 엄마하고 이야기를 해가지고 공부를 많이 해야 됩니다 정동원길을 선포를 함으로 해서 전세계나 국내에 있는 관광객들이 GPS를 통해서 바로 찾아올 수 있도록 이렇게 만들어주고요 또 이 메타서키아 이 아름다운 길을 정동원길로 맹맹함으로 해서 많은 사람들이 이용할 수 있도록 알리고자 하는 데 목적이 있습니다 정동원길이 생겼는데 하동에 기분이 어떠신지 소감 한 말씀 일단은 정동원길로 선포해 주신 하동군 제가 또 군수님하고 모든 분들께 감사드리고 정동원길이 생긴 만큼 또 모든 국민들을 위해서 노래하고 더 좋은 모습으로 항상 잘 자랄 수 있도록 많이 돌보도록 해야 되겠다는 책임감이 많이 생기고 있습니다 팬 여러분 저는 정동원입니다 오늘 이렇게 코로나 때문에 힘든 시기에도 그래도 질서를 지키면서 많은 분들이 이렇게 찾아와 주셔서 정말 감사하고 그리고 앞으로 열심히 노력해 가지고 좋은 노래 많이 들려드리도록 하겠습니다 감사합니다 너무 귀엽고 또 노래 실력 면에서 어른이 견주어서 이야기 할 필요 없이 어른들 견주지 않아도 그 실력은 뭐 능가하는 그런 실력을 갖고 있다라는 거 그게 중요하고요 그게 귀엽고 또 예의 바르고 또 심성도 좋고 그 밝고 귀여운 순수함까지도 다 가지고 있어서 매력이 무한인 것 같아요 저희 정동원군에게 이런 길을 만들어 주신 하동군 관계자분들에게 정말 감사드리고 특히 저희 팬클럽 모두 회원들이 즐길 수 있는 하동의 명소가 되어서 정동원굴 가는 앞길에 꽃길만 있었으면 좋겠습니다 우주 청동원 화이팅! 우주 청동원 화이팅! 기업 포착 정동원! 너만 보여 정동원! 가자! 정정은 사랑해! 여러분! 여러분! 지바이오 타러 오세요! 다동의 지바이오는 하나도 안 무서워요! 안녕! 너무 재밌고요. 이렇게 둥둥 떠다녀서 하늘을 나는 기분이었고 너무 좋았어요. 고흥군 여긴 어떤 일로 왔어요? 하동에 집라인을 타고 다른 관광지 하동 북천에 레일바이크를 타고 있어요. 어땠어요 기분? 여름에 더울 때 이렇게 쫙 내려오면 시원하고요. 그리고 이게 올라가가지고 기차를 타고 올라가거든요. 기차가 재밌어요. 네. 사랑해! 고흥군아 진정해! 사랑해! 갈게요! 출발! 기차여행 출발! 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 내 모습 피어있는 좋은 모양여 고니 고니 모두 나와 바꿔주겠지 내 모습 피어있는 중 보니깐 어때? 멋져요 완전 이쁘지? 네 제 운이 반짝반짝거리고 시원해요 동훈아 이렇게 어머님들이랑 팬들이 계속 기다려주고 있는데 기분이 어때? 좋은데 근데 시기가 시기라 사진을 잘 못 찍어요 그래서 좀 미안해? 네 너무 빨라 빨리 가세요 동훈아 너무 빨라 앞에 부딪치겠어 천천히 드레이크 잡아 안에는 일단 네온이 네온씨가고요 그리고 반짝반짝거리고 시원이에요 반짝반짝거리고 시원해요 반짝반짝거리고 시원해요 오우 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 이거 오우 한글자막 by 한효정 한글자막 by 한효정 꼭 한 번씩 오셔서 타보는 건 좋을 것 같습니다 감사합니다 하동으로 놀러오세요 안녕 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 안녕